정우야 항상 고맙고 사랑한다. 그리고 정한이 항상 형한테 밥 먹자고 해줘서 고맙다. 그리고 사이야 너가 없으니까 심심해. 짧게 여기까지만 하겠습니다. 다리 쭉 올려주시. 와 겁먹을 필요가 없네. 이 겁많던 현석이가 오늘로써 확실해졌어요. 귀신 빼고 세상에 무서워하는 건 없습니다. Hey guys, welcome back to my channel. It's Riley, and I'm so sorry. I'm gonna make a no talking reaction video today because all my coworkers are sleeping, and for sure I'm gonna be more focused because I'm not thinking what I'm gonna say to you all, guys. But this is a genuine reaction that I prepared for all of you. We waited for this for so long, like the subtitle. We all came back, but yes, this is it. I'm gonna cry at the end, so please watch the whole reaction video. Thank you. Love you. 안녕하세요 여러분들. 카메라와 큐카드가 선물이 왔거든요. 켰어요. 이제 뭘 하면 돼요? 예쁜지? 뭐 할 말이 없네. 뭐야? 아 의자구나. 깜짝이야. 안경 썼습니다 여러분. 어쩌라고요? 그렇다고요. 뭘 소개시켜드려야 되는데. 이거는요, 콘샐러드. 제 방에 이런 게 왜 있을까요? 브이로그예요? 그러면 뭐 뭔지 모르겠으니까 뭐 티로겠죠? 트레저 맵. 대박. 아 채팅방에 초대를 해주셨거든요. 보이세요? 뭐지? 여러분 이거 보세요. 앵두 젤리예요. 앵두 젤리. 중규만 우와. 앵두 젤리. 맞아, 중규 맨날 집에 숙소에만 있었어요. 이거 뭐야? 재밌다. 무엇이에요? 그래서 무슨 프로젝트에 초대됐대요, 여러분. 트레저 대작 프로젝트. 대작이요? 또요? 맨날 대작이래. 맨날 트레저면 맨날 대작이래. 설마 4명이어서 제작비를 12명이 쓸 걸 4명한테 쓰시는구나. 오, 의좋은 형제 프로젝트. 의리가 좋다는데요, 저희가? 그렇다고 합시다. 뭐 자 그래서 여러분들 의좋은 형제 이런 컨셉인가? 내일 막 쌀 나눠주고 하나? 전혀 감이 안 잡히는데 나는? 내일 뭐예요? 내일에 저는 이미 알고 있겠죠? 저 다른 차원에 저는 이미 했겠죠? 뭐야 현서가 지금 보고 있잖아. 너 지금 나 보고 있잖아. 뭐 했어? 나 지금 궁금해 미치겠거든? 빨리 말해줘. 넌 알잖아. 아니 그러니까 자는 모습을 찍어야 된다고 말씀하셨는데 납치? 저는 아직도 제 의문이 완전 가시지 않았어요. 그러면 전 이제 자보도록 하겠습니다 여러분. 잠만, 저 방금 생각난 게 있어요 여러분. 자 그러면 한번 추측을 해봅시다. 자러 갈게요. 어디론가 데려가라. 대체 어디로 가는 거예요? 어딜까? 근데 저희가 항상 모르고 가잖아요. 근데 항상 기대를 저버리지 않았어요. 잠실 방향으로 저희가 가고 있는데요. 잠실 롯데타워에서 번지점프 이런 거 하는 거 아닌가? 열기구. 롯데월드 롯데월드 알아? 롯데월드 가면 사람 구경. 롯데월드 가요? 추러스 먹고 싶어요. 추러스. 에버랜드. 와 에버랜드 가나? 야 에버랜드 가나? 진짜 에버랜드. 에버랜드인가? 여러분들 에버랜드 오늘 꿀팁 기흥역에서 그거 해가지고 에버라인 갈아타면 됩니다. 아 근데 사람이 진짜 의 좋은 걸 확인하려면은 위기에 처해야 되거든요. 그러니까 저희한테 좋은 거 하러 가는 건 아니에요. 저희가 뭐 싫어해요? 확실한 건 뭔가 무서운 거야. 무서운 거죠. 번지 귀신의 집. 아 설마. 내가 아는 그 야 범지다. 플라이 스테이션. 야 이거 범지인 거 같아. 야 금지다. 야 뭔가 이거 느낌이 이상해. 안녕. 나는 트레저 지은이라고 해. 어디서 떨어뜨리려고. 뛰기 참 좋은 날씨야. 아니 뛸 곳이 없는데? 에이 안 타요. 야 스카이다이빙.
자세 나오는데 준규야? 그래 나 이거 봤어. 나 이거 좋아해. 저 이거 해보고 싶었어요. 방금 봤어요. 찐 컨텐츠. 자, 인생은 도전의 연속. 열 좋은 형제는 페이크. 사실은 씩씩한 형제 프로젝트를 준비했다. 두려움은 뒤로 하고 조금 더 용감해질 시간. 실내 스카이드 다이빙에 도전하시겠습니까? 도전. 왜 이렇게 자신만만하지? 형 괜찮아? 아, 나 유튜브에서 봤다니까, 나 이거. 하자. 씩씩한 형제래자, 씩씩한 형제. 너 씩씩하잖아, 준비야. 오늘 현석이 형이 발언했으니까 오늘 현석이 형 뒤에 것도 무조건 다 태워줘야 돼요. 뭐야 약간 리복 스타일이네. 유명한 거구나. 여기에 수신호 4가지 영상에 나왔을 겁니다. 네. 긴장을 푸세요라는 수신호예요. 네. 선생님, 선생님, 릴렉스. 야, 릴렉스. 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 야, 드래곤볼 보는 거 같아, 드래곤볼. 릴렉스. 오 멋있다. 야 윤지혁 봐봐. 윤지혁 경직. 야, 잠시만. 형. 잠시만. 형. 저 못하겠어요. 제가 나도 안 무서워하는 거야. 형. 저 죽으면 어떡할 건데? 아 재혁이 봐. 아니야. 저 왜 누가 이거 시키래? 시작을 안 해. 안 해. 아, 드메 여러분, 저 이런 거 싫어. 야, 건방진데 소리 듣고. 소리 듣고 건방진 거 봐. 올라가면 머리 조심해야 되니까 재혁 씨부터 올게요. 이거 맞죠? 형 잘하고 올게요. 재혁아 갔다 와. 아, 근데 할 수 있을까요? 아, 저 자신이 없네. 근데 이거 재혁이 얼굴 괜찮아요? 재혁이 화이팅! 안 들리겠지만, 네. 안 들리겠지만 하는 거예요. 아니 근데 코치님 이거 트레저 모양 모르시니까 코치님이 오케이 좋아. 재혁이 괜찮아? 왜 이렇게 잘해? 재혁이 울어요? 눈물, 콧물, 침 다 나와요. 아니, 그래. 아, 근데 현석이 형 잘할 것 같은데? 아니 현석이 형 자기가 못할 것 같으면 아예 안 해요. 근데 지금 하려 하잖아요. 자신 있는 거예요. 화이팅! 현석이 형? 현석이 왜 이렇게 귀엽냐? 현석 씨, 글로 가면 안 돼요. 되게 재밌는데 무서워요. 눈 감았다, 눈 감았다, 눈 감았다, 눈 감았다, 눈 감았다. 쳤어. 아니, 채웠어. 야, 누구한테 맞고 있냐, 이 형? 지지 마, 현석! 현석, 지지 마! 대박이죠? 야, 우리가 이거. 됐어. 준기 형 볼만하겠다. 기훈아, 들려? 오! 야야야야. 지훈. 안 돼, 안 돼, 안 돼.
하고 있냐, 무야호. 아, 이게 얼마나 웃길까? 얼마나 웃길까? 좋아. 잘하는데? 잘하는데? 오! 오, 지금 왜 잘하냐? 우와. 지금 표정이 한결같냐? 이야. 네. 그래, 진짜. 아주 중계 제 레전드였어. 진짜. 날라다니는. 중계 진짜 잘했어요. 우리 준규가 잘하는 걸 참. 그거. 와, 중계 약간 4차 산업에 알맞는. 말도 안 돼요. 중계는 달리기 할 때. 준규 달래도 이렇게 다. 저희 씩씩한 사형제들 더 씩씩해지기 위해서 이미 씩씩해요. 다음 장소도 있다고요? 더 씩씩해지는 다음 장소로 가겠습니다. 하나, 둘, 셋, 씩씩! 출발! 오케이. 아 이게 매력이지. 태호가 뭐 여기에 뭐가 있어? 용인에 뭐가 있어? 용인에 이제 일단 인지역이 있고요. 우리 어디로 가요? 얘기 안 할라 했거든요. 용인 집 가는 거예요, 지금 제주. 얘기하지 말지. 야, 지금 걸치 설치돼 있다고. 가서 밥 먹고 식권 중에 오니까 씩씩해지고 시꺼내지고. 아, 제가 봤을 때는 뭐 하늘에 나는 거겠죠. 베스 잡는 거 맞네. 딱 봐도 베스 이게 생겨서 순간적으로 베스. 왜 얼었냐 물이? 너 이게 얼어 보여? 현석이 형 자면서 리액션 대충 하는데요? 야 지금 말 다 하고 있잖아 지금. 방금 내가 뭐 깜짝 놀랐네. 어떻게 하지 알아? 진짜. 잠깐 조용히 잠깐 잡고 있는 아 거야. 인정. 깜짝 놀라가지고 바로 신고했지. 아 인정. 이건 신고거든. 아 근데 진짜 졸리긴 하다. 와 이거 어떡하냐. 식곤증 때문에 그래. 패러글라이딩 학교? 하나 둘 셋 하면 산을 정지하면 거하게 맞자. 하나 둘 셋. 사나이로 그래서 달래도 많다. 안녕하세요. 안녕하십니까. 아, 잘 모르겠다. 준기야, 뛸 수 있겠냐? 올라가면 산 정상에? 아 모르겠다. 해봐야지. 언제까지 제가 겁먹고 살 수는 없잖아요. 한석이. 생각이 많은데 우리 한석이? 600m에서 뛰는 거야 형 오늘. 아 진짜 못 봐. 형 최고의 남자가 되는 거야. 쫄보 현석에서 졸보 현석이 되는 거예요. 뒤에 하나 빠진다고요. 졸보. 우리 약간 끌려가는 것 같은데 약간. 군대 가는 거 같아. 산길을 이렇게 올라가지고. 뭐? 안녕? 깜짝아. 아 근데 오랜만에 산 올라가니까 좋다. 저 등산 좋아하거든요. 이렇게 산에 드라이브 오는 것도 진짜 재밌다. 여기야? 절반 왔습니다. 네? 절반이요? 절반. 야, 뭐야? 아니, 잠시만. 아, 할만하네. 아, 그렇게 안 높네. 아, 할만한데? 눈곱이 나오네. YMCA. 이거 칼바람이야. 칼바람의 나락. 뒤로 밀린다 조금씩? 그러니까. 야 바람 너무 센데? 야 이거 부산까지 가는 거 아니야? 야 우리 여기서 뽑기해야 돼. 누가 먼저 살 건지. 아야야야. 바람이 너무 센 거. 아야 나 진짜. 야, 나 못한다. 나 못한대. 이걸 타라고? 사람 때문에 안 된다. 저 못해요. 저 안 해요. 전문가분이 가면서 아, 지금 비상이야, 비상. 어, 이거 안 되는데? 야, 안 되는데? 이거야. 봐봐. 아야야야. 45도 고도면은 아이고 씨. 아니 안 되네 오늘. 나 진짜 못하겠어. 아 진짜 못하겠어요. 너무 무서워요. 밖으로 나가버리고. 와! 엄마! 드메야!
이거 카메라예요? 이걸 찍어요? 아, 하긴 안 찍으면 탈리 이거. 잠깐만. 대형님 안녕하세요. 아, 네, 안녕하세요. 한번 봐주세요. 뭐야? 재혁아, 뭐야? 안 한대. 너무 무서운 거야. 저기 능선 저거 쳐다봐. 자. 너무 무서운걸요? 아니야. 능선 쳐다보고 생겼잖아. 저 위에. 저 산 위에 저도 있지. 제가 할 수 있어요? 아, 네. 그리고 매도 지금 먼저 받는 게 최고야. 매요? 매 맞으려고 하는 거 아닌데. 어떡하냐. 야, 재혁아! 자자자자. 좋아. 자자자자. 좋아. 오케이. 뚜앗! 뚜앗! 저 친구 왜 이렇게 손 안 실어? 저 친구 누구야? 저 친구 윤재혁이요. 와! 재혁아, 안 무서워? 안 무서워! 진짜 안 무서워! 내가 웃는 게 아니야. 재밌네. 저희의 팬분 이름이 트레저 메이커예요. 팬클럽 이름? 네, 멋있네요. 멋있죠? 저희 트레저 메이커 짱이거든요. 팀메 여러분들, 저 진짜 무서웠는데 용기 냈단 말이죠. 그러니까 칭찬해주세요, 빨리. 여러분들. 팔 한번 옆으로 쭉 뻗어보세요. 팔을 옆으로 쭉 찍어보면 할수 있어. 와! 뒤에도 한번 봐주세요. 멋있게. 약간 벌려봐. 그렇지. 엄마가 손끈으로 따로 가면 재혁이 어디 있지? 많이 갔네. 아, 빨리 하고 끝내고 빨리 가야겠다. 와! 너무 겁먹지 마. 아, 진짜 거의 많아. 방향은 이 방향이에요? 네. 도는 방향 맞으세요? 한석이야! 살짝 드세요. 따라 올라갈게. 따라 올라가세요. 올라가세요. 우와! 오케이, 좋아. 우와! 올라가세요. 우와! 오케이, 좋아. 우와! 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 저 친구도 시끄럽구만. 저 친구는 왜 이렇게 요란스러워? 이 녀석? 저 친구도 시끄럽구만. 저 친구도 시끄럽구만. 우와! 파이팅 좀 해드릴게요. 아니요? 우와! 우와! 아니요, 이제 그만할게요. 우와! 바람이 신이시네요. 막간을 이용해서 멤버들한테 영상 편지해보겠습니다. 자, 일단 그럼 짧게 몇 명만. 정우야, 항상 고맙고 사랑한다. 그리고 정한이 항상 형한테 밥 먹자고 해줘서 고맙다. 그리고 사이야, 너가 없으니까 심심해. 짧게 여기까지만 하겠습니다. 다리 쭉 올려주시고요. 와! 엉덩이 안 아플까요? 감사합니다. 네, 재밌게 탔나요? 무서웠어요. 야! 재밌다! 대박! 와, 겁먹을 필요가 없네. 이 겁만터 현석이가 오늘로써 확실해졌어요. 귀신 빼고 세상에 무서워하는 건 없습니다, 여러분. 최현석이 한 거면 다 한 거예요. 아, 또 아쉽네요, 이게 끝나니까. 해냈구나, 우리 형. 우리 형이 해냈다. 어떠셨나요? 지금까지 겁쟁이 최현석은 오늘 저 위에 두고 나왔습니다. 예! 전 이제 겁쟁이가 아니에요. You know what I'm saying? 무서워요. 아니 너무 무서워 버리는데요? 준기야, 잘하고 와. 무섭다. 지금 틀게요. 준비하세요. 잘 봐주세요. 오세요. 자, 됐어요. 여기. 오케이, 천천히. 우와. 그냥 바람이 이거 대박이네요. 너무 행복합니다. 자, 노래 지금 부르고 있는 노래 한 곡 하늘에서 뭐가 있을까? 걱정 마, 한 번 더 뜨겁게 웃어줘. 하트. 예. 동그라미 하트. 좋아요. 잘 부탁드리겠습니다. 네, 바로 이거 당기면 보여줄게. 네. 아니, 걸렸어요. 아, 기형 이제 파악했습니다. 준비했습니다.
됐습니다. 가셔도 돼요. 살짝 드세요. 알았어, 들고. 확실히 잡으세요. 올라가, 따라 올라가. 자, 앞으로. 안녕! 와, 되게 재밌네요. 와우! 이게 바람을 타는 느낌이구나. 선생님은 몇 년 하셨어요? 저 엊그저께 자격증 따가지고 지금 연습생입니다. 아, 다 똑같은 거짓말 하시는구나. 저희 팀이 트레저라는 팀이거든요. 뭐야, 무슨 뜻인가요? 트레저. 이제 보석이란 뜻이죠. 아, 데뷔한 지가 얼마 안 됐어요. 세상에 공개된 지가 얼마 안 되는데 그 사랑을 보답하기 위한. 그래서 고소공포증을 바람 이겨내고. 소리가 좀 섞여서 더 크게 말씀하셔야 됩니다. 아, 더 크게 해야 됩니까? 저희 트레저라는 팀이요. 네, 데뷔한 지 얼마 안 돼가지고요. 네. 오! 왜? 개구리야. 어? 우와! 진짜 처음 보린다 이거 진짜 생전 살면서. 지훈 형도 뛰었네. 그러니까. 이미지요. 와, 근데 되게 좋다. 여기서는 낙하산도 못 피고. 멀미는 안 나세요? 네, 괜찮아요. 뭐 하시려고 하시는구나. 우와! 선생님! 우와! 야, 같이 온다. 같이 온다. 이야! 준기야! 우와! 일어나! 길쭉이 살려주세요. 어떠셨나요? 다른 사람이 된 것 같아. 현석이 형은 이런 명을 남겼어요. 뭘? 겁쟁이 최현석은 두고 왔다. 제가 하나 남기겠습니다. 형 뭘? 아, 고생하셨습니다. 이틀쯤 안 김준규. 20년 정도까지 뭐 했냐? 아, 선생님 죄송합니다. 씩씩한 형제들, 트레저맵 제작진분들이 저희에게 무엇을 전달하고 싶었냐에 대해서 딱 이해를 해버렸어요. 아, 그 도전? 아, 그 계획이요? 아니에요. 그냥 조회수를 위한 거예요. 가장 자극적인. 야, 무엇을 의미했느냐? 여러분도 이제 어느 정도 감이 오실 거죠, 그죠? 저희가 인생에서 항상 무언가 이런 선과 벽이 딱 있잖아요? 이거 못 넘을 것 같아. 이거 못 넘을 것 같아. 이런 경우가 있잖아요. 왜 하기도 전에 겁을 먹고 도전을 하지 않는가? 이 말을 하고 싶은 거예요, 준규는. 맞아요. 그죠? 일단은 이게 장점 단점이 근데 있어. 아까부터 확실하게 느낀 건데 아니 그냥 용인이어가지고 그냥 많이 와요. 이런 얘기 하려는데 그냥. 해 용인 멘트 아니, 해줘요. 된다고요. 자, 앞에 나서 했어요. 굳이 안 해도 된다고요. 마이크 여러분들 진짜 좋고 진짜 할 것도 많고 용인시에 놀러 오세요. 놀러 오세요. 난 스바. 야, 뛰어. 준규야 저는 자랑할 게 있어요. 여기가 어디입니까? 제 작업실이죠. 작업실을 보여드리도록 하겠습니다. 제가 좋아하는 아티스트, 존경 아티스트의 LP를 간식. 저거 제 거 다 아닙니다. 다 제 거 아니에요, 저거. 아직 3층, 이 위에부터 3층밖에 아직 완성이 안 됐어요. 사과랑 계란이랑 짜란. 그 다음에 여기 자, 제 담요랑 베개를 샀어요. 작업하다가 늦어질 경우에 여기서 잘라고. 자, 심지어 여러분, 제가 오죽하면 침낭까지 샀습니다, 여러분. 네, 제 작업실입니다. 트맵 때는 사실 공개도 그때 침대가 이제 바꾸기 전이었는데 이게 지금만 이래 보이는 건데 사실 근데 진짜 더럽게 살진 않아요. 근데 저희가 짐 정리하느라 그렇게 된 거고요. 트레저 메이커라면 또 이렇게 한마디. 이야. So we already finished this episode, and to be honest, it's really heartwarming to me. Like literally the way Jaehyuk message like Jungwoo, Asahi and Jungwon really made me cry, and the way all the members fight their fears, especially Hyunsuk. Oh my gosh, those background music made me cry, like literally. I love this episode so much. I enjoyed this episode. I don't mind getting this like 4 each episode, like 4 members each episode, but it's just so good. I'm repeating Jaehyuk's message here, that's why I'm crying like that. I'm really sorry for not talking the whole reaction video, but this is the real me, the genuine reaction that I made for you guys. So see you again. Bye.